నమస్తే అండి, వెల్కమ్ టు మై ఛానల్ నేటితరమ్మగువ. ఈరోజు రెసిపీ వచ్చేసి కొబ్బరి గారెలు అండి. కొబ్బరి గారెలు చేశాను. చాలా టేస్టీగా ఉన్నాయి, క్రిస్పీగా ఉన్నాయి. చేయడం కూడా తొందరగా అయిపోయినాయి, చాలా ఈజీగా. పచ్చి కొబ్బరి తీసుకున్నా అండి, మిక్సీ జార్లోకి కట్ చేసి చిన్న మిక్సీ జార్లో వేసుకొని మిక్సీ పట్టుకోండి. ఎందుకంటే మనకు ఎక్కడ పీసులు మిగలకూడదు. దాంట్లో వాటర్ వేసుకొని మనం మిక్సీ పట్టుకుంటే చిన్న మిక్సీ జార్లోకి మనకు పీసులు మిగలకుండా మెత్తగా అయిపోతుంది. ఇప్పుడు దీంట్లోకి శనగపిండి వేసుకుంటున్నాను. శనగపిండి జల్లించుకుంటున్నా అండి నేను. శనగపిండి వేసుకున్న తర్వాత దీంట్లోకి కొద్దిగా బియ్యం పిండి కూడా వేసుకోండి. బియ్యం పిండి వేసుకుంటే మనకు కొంచెం క్రిస్పీగా వస్తాయి. ఇప్పుడు దీంట్లోకి మిర్చి పౌడర్, సాల్ట్, అలాగే కరివేపాకు అండి సన్నగా కట్ చేసుకొని వేసుకోండి. బియ్యం పిండి వేసుకున్నాను. ఇప్పుడు ఇవి మూడు మిక్స్ చేసుకోవాలి. ఎక్కడ వాటర్ వేయాల్సిన అవసరం లేదండి. కొబ్బరిలో వాటర్ వేసి రుబ్బుకున్నాం కాబట్టి మనకి వాటర్ అవసరం పడదు. అందుకని పిండి వేసేటప్పుడు చూసుకొని వేసుకోండి. కొద్దిగా వేసుకొని మనకి పిండి అనేది ఇలా గారెలు ఒత్తుకోవడానికి సరిపోయేలాగా ఉండాలి. సో ఇప్పుడైతే నేను స్టవ్ మీద డీప్ ఫ్రైకి సరిపడేంత ఆయిల్ పెట్టుకొని ఇవి గారెలాగా చేసుకొని దీంట్లో వేసుకోవడమే. చాలా ఈజీగా సింపుల్గా అయిపోయింది కదా. పచ్చి కొబ్బరి మన ఇంట్లో ఎప్పుడు ఉంటుందండి. మన దేవుడికి కొట్టినప్పుడు మన దగ్గర ఉంటుంది కదా, ఎప్పుడు చట్నీయే చేసుకుంటాము. మరి ఇప్పుడు వర్షాకాలం కదా, ఇలా వేడివేడిగా మీరు గారెలాగా చేసి ఇవ్వండి. పిల్లలు చాలా ఇష్టంగా తింటారు, చాలా టేస్టీగా ఉంటవి. ఇది స్నాక్స్ లానే కదండి, అన్నం అంచుకో అంటే మనం పచ్చి పులుసు కానీ పప్పుచారు కానీ చేసుకున్నప్పుడు సైడ్ డిష్ లాగా కూడా చాలా బాగుంటాయి, చాలా టేస్టీగా ఉంటాయి. ఫ్రెండ్స్, ఈ వీడియోకి ఒక లైక్ ఇవ్వడం అస్సలు మర్చిపోవద్దు. మన ఛానల్ ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.